ఇదేంద్రా అబ్బా స్కూల్ బుక్స్లో యానిమల్ పేర్లు రాసినట్టు ఇట్లా గన్ పేర్లు రాస్తున్నారా? వాడి ప్యాకేజీలు అవన్నీ. ఇదేంటంటే స్టార్టింగ్లో మనం ఫిల్అప్ చేయాలి, లేదంటే లోపలికి బాగుంటుంది. ఇది ఫేమస్ గన్. ఈ బుల్లెట్లన్నీ చూసి కాల్చామనుకున్నారు, లేదు స్టిల్ ఇచ్చా. ఫస్ట్ బుల్లెట్ ఎక్కడ కాల్చానో నాకే తెలియదు, ఎందుకంటే చుక్కలు కనిపించాయి. అలానే మనం తగ్గుతామా? ఈ ఒక మ్యాగజైన్ మొత్తం కాల్చా, 2 మటు గ్రీన్లో తగిలినాయి. Okay, yeah. So you see the blue door over there? Yeah. So once we go through that door, you can't take any of the stuff off, okay? Okay. So make sure we have it on before we go in there, and don't take it off until we get back out here. Okay. Number 2, once we actually get out in the range, the guns I'm going to be handing you are going to be loaded with live ammunition, so keep your finger off and away from the trigger until I give you the go-ahead to fire. Okay. And then just stay pointed downrange towards the target at all times for me, okay? Any questions? That's it. Thank you. All right, man. Go and toss his eyes and ears on. I'll meet you over the blue door. Okay. వాడిచ్చిన స్టఫ్ దాని లోపలికి వెళ్ళేటప్పుడు ఖచ్చితంగా పెట్టుకోవాలి, లేదంటే లోపలికి అస్సలుగా రానిడు, బయటికి దోసిపారిన అవుతాడు. ఇదేదో చిన్నప్పుడు దీపావళిలో గన్నులు ఉన్నట్టు వరుసగా పేర్చున్నాయి. మన ఊర్లో రైతు బజార్లో కూరగాయల మార్కెట్లో కూరగాయలు పేర్చుంటారు. సో వరుసగా రండి బాబు రండి, ఎవరికి ఏం కావాలో తీసుకోండి అన్నట్టు వరుసగా రండి బాబు రండి, ఎవరికి ఏం కావాలో గన్నులు తీసుకోండి అన్నట్టు వరుసగా పేల్చున్నారు. పబ్జి అన్న ప్రతి ఓడికి ఈ డిజైన్లు ఈ పేర్లు అన్నీ తెలుస్తాయి.